สวัสดีครับ กับครูบาวพันธุ์แซ่บครับ กับสาวกิ๊กพันธุ์แซ่บ กับน้องเกือปีก สวัสดีครับยัง สามเม พานภูครับพี่พระเอกเขา มื้อนี้ผมให้เขาเป็นพระเอกครับ แถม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  โอพันธุ์แซ่บครับ สวัสดีครับ สวัสดีครับ ไป เดี๋ยวเราไปตลาดกัน มื้อนี้ให้โอพันธุ์แซ่บเป็นพระเอกในรายการครับ มื้อนี้ อ่ะ ไป เดี๋ยวไปตลาด ห้องนี้ไปตลาดกันครับ ไปตลาดกัน เดี๋ยวไปเจอกันที่ตลาดครับผม พานภู โอพันธุ์แซ่บ กิ๊กพันธุ์แซ่บ สามีพันธุ์สวบ ขาดสาวปุ๋ยครับ สาวปุ๋ยยังบ่ตื่นนอน บ่าวเขียวก็ว่าสิมาก็ยังบ่เห็น เอ้า เดี๋ยวเราไปตลาดกัน ว่าสิได้เมนูหยังกันเนาะ ขอติดตามครับ แซ่บ ได้กินซอยจุ อะไร หาง หางเขา โอ้ น่องวัว ไม่เคยกิน อร่อย อร่อย น่องวัว น่องไนครับ น่องไน ตีนกระดอน งามเลย เนื้อแดดเดียวแล้วแซ่บแซ่บเหมือนเดิมไหมคะ สวัสดีค่ะ สวัสดีครับ FC เขาบอกมาไทยเนี่ยว่าซั่น โอ้ เอาสีขาว ไม่เอาเนาะ ไม่เอาหรอก เออ ไม่เอาสีขาว เลือด เลือดอะไร เอาเลือด เอาเพี้ยด้วย เลือดพอไหมล่ะ เอ๊ะ ตับ ตับพอ ตับพอไหม เอาตับเพิ่มอีกก็ได้ หน่อยนึง โอ้ ชอบกินตับ โอ้ พันธุ์แซ่บ น่าจะสองข้อที่มา โอเคครับ โอ้โห ซี่โครงอย่างนี้ไปย่างเนาะ ต้องแถวบ้านนอกเรา ฮะ เนื้อนิ่มซี่โครง ใช่ไหม อร่อยนะ ไม่เอาน่องเลยเหรอ ไม่เอาวันนี้ เดี๋ยวไว้วันหน้า ดีมีปะ มันน่องงัวเป็นตาแซ่บแต่น่องงัว งัวข้าว งัวในสันใน อ๋อ งัวสันใน น่องงัวสันใน 340 ค่ะ นี่แถมให้นะคะ ครับผม นะครับ เดี๋ยวไปหาติดตามกันอยู่บ้านครับ นี่โอพันธุ์แซ่บมาเป็นพระเอก เอานี่มานี่ ซอยจุ ขอบคุณค่ะ ครับผม โอ้ มาเจอแม่ค้ากาฬสินธุ์ครับ ว่าสิไปพ้อกันอยู่บ้าน โอ้ มีฮอดหวายนี่ โอ้ แกงหวายนี่อร่อย มีหวาย ผักกัญญา Hello ดำ how are you แม่ค้าจากกาฬสินธุ์ครับ หายหน้าหายตา บ่ค่อยมาขายของครับนี่ ฮะ รวยก็เลิก บ่มีเงินก็มา ว่าซั่น โอ้ย อันนี้เห็ดหยังนี่ดำ เห็ดหยัง เห็ดเผิ่งบ่ เห็ดเผิ่ง โอ้ หมกฮวกครับ มีหมากเม่าด้วยนะ ว่าไงครับ ทีมงานเอาอะไรครับผม สั่งได้เลย นี่สาวสวยจากกาฬสินธุ์ เห็ดเผิ่งขมก็มีครับ อันนั้นน่องงัว นี่บอกค่ะ เออ จ้ะ 125 บาท เนาะ เอาไปติดตามกันอยู่บ้านครับ อันนี้แม่ค้ากาฬสินธุ์นะครับ ผู้ใดเห็นก็ทักทายได้ครับ อีกก็โอ้ พากันซื้อหอยนาครับ เออ เดี๋ยวมื้อหน้าเมนูหน้า เดี๋ยวผมมีแกงหวายสู่พ่อแม่พี่น้องได้เบิ่งเนาะ แกงหวาย เอาได้ฟิวหายตับหวาย แม่ค้า แม่ค้า ขายของบ่ดีอารมณ์เสียวะ หัวบ่ซ้ำเศร้า กูว่าแล้วตัว ไปครับ ย่างเบิ่งกัน มีเสียงเพลงครับพ่อแม่พี่น้อง เดี๋ยวได้ตัดต่อ เอา ได้เนื้อไปจุ ได้หอยนาไปครับ เรียบร้อยแล้วพ่อแม่พี่น้อง มันมีเสียงเพลงก็เลยถ่ายตลาดให้เบิ่งบ่ได้ปานใดเนาะพ่อแม่พี่น้อง เดี๋ยวเราไปหาติดตามกันอยู่บ้านครับ มื้อนี้มาโอพันธุ์แซ่บ กิ๊กพันธุ์แซ่บ แล้วก็สาวปุ๋ยยังนอนบ่ตื่น สาวปุ๋ยนอนตื่นสวย แล้วก็บ่แน่ก็บ่าวเขียวพันธุ์แซ่บก็สิมา บ่าวเขียวพันธุ์จุเนาะครับ เดี๋ยวก็สิมา เออ เดี๋ยวเราไปถ่าติดตามกันอยู่บ้านครับ เออ มื้อนี้โอบอกอยากกินซอยจุว่าซั่น เออ โอขับรถมาจากกรุงเทพฯเลยครับ มาซื้อต้นไม้ครับ ไปซื้อต้นไม้อยู่อหย่างกับเพชรบูรณ์ ต้นไม้ไปแต่งสวนนะครับ โอ้ เป็นคนรับเหมา รับเหมาผู้จัดสวนครับ โอ้ ซื้อต้นไม้เท่าใดก็ต้นละ 4-5 พันนะครับ ไปลงจัดสวนอยู่ในกรุงเทพฯ แล้วก็แวะมาหาครับ แวะมารีแลกซ์กัน อีกมื้อสองมื้อก็อีกครับเนาะ เดี๋ยวถ่ายติดตามพ่อแม่พี่น้อง ถ่ายติดตามอยู่บ้านเลยครับผม ตอนนี้ก็มาถึงบ้านกันแล้วครับพ่อแม่พี่น้อง โอ้ พันแซ่บเฮ็ดน้ำจิ้มอยู่ครับพ่อแม่พี่น้อง เฮามากินข้างนอกกัน มันเย็นครับ ข้างในมันร้อนแล้วมันมืด มันถ่ายแสงบ่ค่อยได้ ก็เลยมาเอาข้างนอกกัน ให้แสงมันจ๊ะๆ พ่อแม่พี่น้องได้เบิ่งเนาะ นี่ครับ เนื้อโลหนึ่งครับ มันไม่โล โลกว่าพุ้นแหละครับ 300 กว่าบาทหนึ่ง โอ้ ถืกคัก ปกติโลหนึ่ง 260 ครับ เฮาสั่งคันแทนา สั่งอย่างมาแบบสดๆ นะครับพ่อแม่พี่น้อง มาเบิ่งกัน มาเบิ่งกัน โอ้ แกะมือเดียว เดี๋ยวตั้งกล้อง แกะกันเลยครับ จ๊ะๆ สดๆ โอ้ พานภูไปเฮ็ดน้ำจิ้มครับ น้ำจิ้มนี่ รู้สูตรกันแล้วครับว่าเฮ็ดจั่งใด ใส่บีจักถุง ใส่เพี้ยจักหน่อย แต่โอ้ มันมักแจ่วส้ม โอ้ แม่ค้าคือมัดบี แม่ค้าสุดสวยครับ มาขายของ ย่างตลาดเห็นเลยเด้อ ผู้ใดอยากเห็นแม่ค้าก็ได้ เอา เทจวกมาเด้อครับ นี่ เฮ้ย เบิ่งครับอันนี้ จูนพูนเลยครับพ่อแม่พี่น้อง เนื้อวันนี้ เป็นตากินคัก คันแทนาครับ คันแทนา ตับเฮาสั่งพิเศษมาเลยครับ ตับ เบิ่งเนื้อครับ งาม งามบ่ปานแม่ค้าอีหลี แม่ค้าก็เลือกให้งามๆ ครับ มาถ่ายคลิป ผู้ใดเป็น FC ผู้บ่าวพันแซ่บอยู่พัทยาก็ไปซื้อเด้อครับ พุ้นน่ะ ตับ โอ้ พานภูมมกับผู้เดียว ขานั่นก็ยังบ่มาเว้ย เอา ซอยก่อนล่ะผม จักหน่อยก่อนนะ จวด เอ้ย ครับ กินคาโครงกันแบบนี้แหละครับ นี่ เอาก่อนครับ เอาก่อน เอา เดี๋ยวหาโอกันครับ แมงวันบ่มีอีหลีครับช่วงนี้ หาโอพันแซ่บ วันนี้เรียบร้อยแล้วครับพ่อแม่พี่น้องเอ้ย น้ำจิ้ม อันไหนของโอ อันนี้ของโอใช่ไหม ครับ โอ้ ของโอต้องใส่มะนาว ไม่ใส่ ไม่ใส่ ไม่ใส่เหมือนกันใช่ไหม ใส่ดี ใส่ดีแต่ไม่ใส่ขี้เพี้ย อ๋อ อันนี้ขี้เพี้ยล้วนๆ เลยครับ มีอย่างพร้อมพู โอ้ นี่ครับ ซาจุ มีของเกาหลี อื้อหือ ได้ไหม The best เลยโอ้ นี่แหละสุดยอดเลยน้ำจิ้ม ใครจะเป็นคนซอย ซอยเนื้องาม มา โอ้เนาะ โอ้ เอาตรงนี้ไหม เอาตรงนี้ไหม โอ้ ซอยครับอันนี้ คมมาลำนี่นะ เอาผู้เปิดตัวนี้นะ เปิดตัวนี้นะ รสหวานรับประทานง่าย รับประทานง่าย ไม่ใช่หงาย เอาดิ นึกว่าจะรสหวานรับประทานง่ายไง ขอชิมก่อนได้ไหมโอ้ เอาเลยครับผม ลักซิมไปแล้วเมื่อกี้นี่ อดบ่ไหวครับ เบิ่งน้ำจิ้ม เขาวะน่ะ โอ้ยครับพ่อแม่พี่น้องครับ บ่อยากสิพาก บ่อยากสิพาก สุดคะแนนเลยครับ ตับ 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 ได้ว่าจีเฮ็ดลาบแม่ไปเข้ม ผู้ใดเฮ็ดกะเฮ็ดไปตัว บอกแบ่งไว้ เฮ้ย กินกับน้ำสไปซ์ครับ น้ำสไปซ์ แต่ผู้เทน้ำสไปซ์อีกแก้วเนี่ย โบกนักเลยเด้อ อันนี้มันบ่เป็นหยัง กินน้ำสไปซ์ครับ ปื้ย อ้าย สุดคะแนนเลย โอ้ ผู้ใดเบิ่งอยู่เกาหลีก็ฮู้เนาะ อีหยังเนาะ ตับแหม โอ้ แต่ก่อนกินไม่เป็นครับ มาทีมงานผู้บ่าวพันแซ่บ โอ้ มาถึงก็ซอยจุเลย ซอยจุเลย ว่าซั่น เพิ่นว่า เบิ่งเนื้อครับ ครับ ปกติกินจะมีแมงวันเนาะ อันนี้บ่มีเนาะ โอ้เนาะ แมงวันน้อย ปกติตอนที่เราไปกินกันไอ้หน้ามะม่วงสุกเนาะ ตอนนั้นเนาะ ครับ เบิ่งการซอยเนื้อ คลิปนี้เอายาวๆ กันเลยครับ ซอยจุฟูล HD ครับ เบิ่งปู โอ้ ทำอะไร โอ้ เขาประณีตจริงๆ ครับ กว่าจะได้กิน โอ้ เป็นคนละเอียด ยำเนื้อนี่ยำเก่งเนาะ โอ้ เนาะ ครับ ซอยเนื้อก็เก่ง สายใต้ สายใต้ โอ้โห โอ้ ชิมก่อน ชิมก่อน บินตรงมาจากเกาหลีเหนือเลยนะ เกาหลีใต้เลยเนี่ย จวด จวด จวดเนี่ย โอ้ น้องนิดู อุ้ย สุดยอด เฮ้ย ได้สูตรไตปลานะ น้องนิสอนทำไตปลาไว้อยู่ ไส้ปลาทู โอ้ ทำเป็นปะ เป็นใช่ไหม กำลังทำอยู่ น้องนิบอกเดี๋ยวประมาณสักเดือนหนึ่งกินได้เลย เป็นไง หวาน หวาน อันนี้ก็หวานอีก ตบไปยิ่งหวานแก้วแรกไง ใช่ไหม ไม่แรงด้วยใช่ไหม นิ่มเลยอ่ะ เอาแม่พู โซฟให้พี่น้องจักตอนด้วยนี่ ตับ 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 พูนี่มากเลย อันนี้ใส่ขี้เพี้ย อันนี้ใส่ดีซื่อ พานพูครับ ไอตัวกินไก่ ลากไปกินเพื่อเจ้าแหละ เอาครับ มา โอ้ ยังซอยไปแล้ว เขาก็ชิมไปพร้อม ชิมขาเขียงนี่แหละครับ ต้วยครับ ต้วย โอ้ คักโพด ตอนลูกเต๋า เต๋าต้องให้ บักเอ็มอ่ะ เขียวบรรจุอ่ะ ตอนนี้เต๋าเท่านี้พอมั้งเนี่ย ได้ ต้องพักพร้อม มีอะไรคันแทบ่ คันแทตัวอร่อยด้วย โอ้ เอาเท่านี้หรือว่า เขียง เอาครึ่งก่อนไหม ครึ่งก่อนดีกว่า เอาตัวนู้นซอยดีกว่า โอ้ ตัวนี้เอาไว้ ตัวนู้นน่ะอร่อย นั่นแหละ ตัวนี้เผื่อเขาไปทำลาบกัน ได้นอน ถ้าใหญ่ นั่นแหละ นั่นแหละ เนี่ยครับ คันแทนะครับ ปลอดแอลกอฮอล์เรา กินน้ำสไปร์บ่ พานพู พานพูซิมคันแทนาดู คันแทนาครับ เบิ่งตอนครับพ่อแม่พี่น้อง เอาขี้ริ้วเอาไหม เอาครับ ขี้ริ้ว น้ำจิ้ม โอ้ เฮ็ด แซ่บ โอ้ เฮ็ดแซ่บอีหลีครับ น้ำจิ้มไหม สุดชะแนนเลยครับ ไอ้หมูขาวมันปอกมาแล้ว โอ้ เฮ็ดน้ำจิ้มแซ่บอีหลีมื้อนี้ เบิ่งครับ มาเด้อครับ โอ้ย หาบรรยากาศที่กับบ่มีหรอกครับ แซ่บปานนี้ เลย สุดชะแนนครับ โอ้ย คันแทนาไหม ไหนชิมน้ำจิ้มโอ้หน่อย อันนี้ออกเค็มหน่อย เค็มไหมผม ออก ของพี่ฟิวอร่อย โอ้ลองกินดิ ของพี่ฟิวอร่อย ของโอออกเค็มจริงอะ ใช่ มันออก ใช่ไหม เค็มหน่อย ออก แต่นั่นออกขม ขมปี๋นึง พอดี สุดยอดครับ น้ำปลาขวดใหม่มัน รูมันกว้าง ไม่เฮียเนี่ยจริง มาเด้อพ่อแม่พี่น้องกินนำกันครับ โอ้ พานพูอะ มากเลยครับ มื้อนั้นกินซกเล็ก พานพูซดจนเบิดจานวะ ซอยแซ่บ่ มื้อนั้นซอยแซ่เนาะ ทำเต๋าให้พู เนี่ยลูกเต๋า โอ้ โอ้ย นี่ครับ จูนพูนแล้วพ่อแม่พี่น้อง หั่นไปครับ คนชิมก็ชิมไปครับตอนนี้ น้ำจิ้มสุดยอดครับ โอ้ย สุดยอดเลยน้ำจิ้มไหม กลืนน้ำลายกันพ่อแม่พี่น้อง เรื่องกินเรื่องใหญ่เรื่องตายเรื่องเล็ก เป็นว่าพะนะ เอามาพ่อแม่พี่น้อง ซิมกันก่อน ผ้าขี้ริ้ว คันแทนา สี่กษัตริย์ครับ 4 คูณ 4 ตับครับ แล้วก็เนื้อ นี่ครับ 4 คูณ 4 ครับ นี่เพิ่นว่า เนื้อตับผ้าขี้ริ้วคันแทนาครับ โอ้ เจอเบรกนี้เป็นไง โอ้ งง มา ครับผม ดูว่ากล้องเอียง กล้องเอียง ไม่เป็นไร หมุนตั้งให้ เดี๋ยวให้ภูไปนั่งนี่ เออ ก็จะเห็นสามคนเลย เดี๋ยวตาเขียวมาทีหลัง มาเด้อครับพ่อแม่พี่น้อง วันนี้ ต้องตั้งกล้องหน้า เพราะเราไม่ได้ซื้อสายไมค์มา โอ้ สายไมค์ไม่ได้ซื้อมา โอเค สุดชะแนนแล้วครับ มาเด้อ เฮ้ย ใช่ไหม เอามาครับพ่อแม่พี่น้อง มาลุย โอ้ย สุดชะแนนแล้วบัดเนี่ย ถ้าบ่าวเขียวบ่มาครับ เฮากะใส่กันก่อน อ่ะ โอ้ย อันนี้บ่เป็นหยัง ของเมืองนอก น้ำเปล่า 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 เป๊ปซี่ เอ้ย บ่แม่น สไปรท์ ให้ใครก่อน โอ้ก่อนนะ พี่ฟิวอะ พี่ฟิวอะ เอาตาพี่เหรอ รอบแรกเลย อายุ เอารอบแรกก่อนครับ อ้าย น้ำปะนะ โอ้ย เอามาตั้งนี่ เดี๋ยวผมบินให้ อ้าว สุดยอดเลยครับ โอ้ย เฮ็ดน้ำจิ้ม เบิ่งพ่อแม่พี่น้อง ตับ ผ้าขี้ริ้ว เมื่อกี้ 4 คูณ 4 ไปเลยเนี่ยครับ โอ้ย เฮ็ดน้ำจิ้มแซ่บอีหลี โอ้ นี่แบบแทนบ่าวเขียวได้เลย จำสูตรบ่าวเขียวมาจนช่ำชอง ครูพักรักจ ำ ครูพักรักจำ จวด จวด จวดกันครับ บ่ต้องรีรอ บ่ต้องถ่าผู้ใดครับ ถ่าบ่าวเขียว คือ เดี๋ยวบ่าวเขียวจัดชุดสอง นี่พานภู เห็นพานภูบ่ครับ เห็นแต่แข้วว่าซั่นเพิ่นว่า เอา กินไปเฮฮาไปครับ ทีมงานผู้บ่าวพันธุ์แซ่บ เห็นแต่เสือ เสือลอยได้ ตับครับ กราฟิกอยากเข้ากล้อง บ่ให้เข้ากล้องนำครับ พอไหมภูเท่านี้ หรือเต็มแก้ว เอา ไม่อย่างนี้ เอ้ย โผล่มาพี่พัวแม่ ผ้าขี้ริ้วครับ ผ้าขี้ริ้ว เบิ่งเนื้อครับ เนื้อตับ เครื่องใน โอ้ เฮ็ดหยัง โอ้ เฮ็ดแบบสะอาดอีหลีครับ ยอมรับอีหลี ถ้าผมกับพานภูนี่ลวกๆเลยครับ บ่ลวกก็กินไปที่ภูอ่ะ บ่ลวกก็กิน ขนาดอันนี้ยังบ่ได้ลวกเลยเนี่ย เออ มาเด้อครับ มาเด้อ ถ่าบ่าวเขียวครับ แต่ขับรถมาอยู่ แต่ถ่าบ่ไหวก็อีก สรุปคลิปก่อนครับ มันไม่ได้นั่นเลยนะ พี่บอกว่าชิมอยู่ อร่อยกว่านี้ด้วยซ้ำไป อันไหน อันเนี้ย อันเนี้ยอร่อยมาก อร่อยมากเลยเนี่ย ไม่ใช่อร่อย ใส่ขี้เพี้ย ใส่ขี้เพี้ย อันนี้ใส่ขี้เพี้ย อันนี้ใส่ดี อันนี้ใส่ขี้เพี้ยก็ดีครับ แจ่ว สุดชะแนนดี แซ่บเป็นบ่เนี่ย ต่างกัน เป็นไง เห็นไหม นี่ภูมันโก ดูสายตา ดู คนใต้เฮ็ดน้ำจิ้มอีสานแบบสุดยอดครับ เดี๋ยวทำแกงไตปลามันกี่วันเป็น น้องนี้บอกว่าประมาณ ทำให้มันกลิ่นมันหอมเหมือนปลาร้าขึ้นเนี่ยแป๊บเดียว ประมาณเดือนหนึ่งมั้ง ใช่ ประมาณต้องเดือนขึ้นนะฮะ เอาไส้ปลาทูไปหมักใส่เกลือ ซาวใส่เกลือให้มันเค็มนิดหน่อย แล้วก็ใส่กระปุกไว้งั้นน่ะ ถามว่าแช่ตู้เย็นไว้ น้องนี่บอกไม่ต้องแช่ ทิ้งไว้เหมือนปลาร้าเลย ถ้าแช่มันไม่เป็น ทิ้งไว้เหมือนปลาร้าเลยว่างั้น เวลาเราจะแกง เราตักเยอะไหม เวลาแกงไตปลา กระปุกมันพี่เห็น แล้วแต่ว่าหม้อใหญ่หม้อเล็กอะ ถ้าหม้อประมาณที่เราแกงกันประจำอะ ทัพพีก็ได้ ทัพพีหนึ่งไตปลานะ ใช่ ไว้นั้นทัพพีเดียวก็หมดแล้วมั้ง ปลาทู 3 กิโล ก็เดี๋ยวทำไว้เรื่อยๆ ปลาทูแมวใช่ไหม ต้องหม้อขนาดนี้ก็ต้องประมาณนั้น ทัพพี ทัพพีหนึ่งใช่ไหม แต่ต้องเดือนขึ้นเนาะถึงจะเป็น เกลือแกงด้วยนะที่เอา ใช่ครับ ขอบคุณน้องนี้เด้อ โอบอกนี่โอมาแล้ว น้องนี้สวย ขอไอดีไลน์โอ โอมีไอดีไลน์เปล่า ฮะ ไอดีไลน์ให้น้องนี้หน่อย ดีไลน์จำไม่ได้ เออ ไอดีไลน์ไม่มี มีแต่เบอร์โทร 0822597521 บุ้ย อันนี้คนสุราษฎร์ อันนี้คนสุราษฎร์ อันนี้คนนคร นคร อันนี้ก็คนนคร นครราชสีมา น้องนี่หัวเราะ กินตับกันดีกว่า ถ่าบ่าวเขียวครับ ถ่าบ่าวเขียวแป๊บหนึ่ง จุพันธุ์แท้ยังไม่มา จุพันธุ์แท้ยังไม่มา เป็นไง ตัวนี้ดีกว่า บักสองซาวเนาะ ดีกว่าเยอะ นิ่มแล้วก็เจริญอาหารนะ พูดเรื่องจริง อันนี้มันซาวเดียว ซาวเดียว มันไม่ซาวเดียวเลย 28 28 ป่ะ ซาวเดียว ซาวเดียว เอาซาวเดียว ซาวเดียว สุดยอดครับ นี่แหละครับ รวมโตน ทีมงานโอกะว่าง โอว่างถึงวันที่เท่าไหร่ วันอังคารเหรอ ครับผม วันอังคารกลับ นั่นหานึง เพิ่ง โอ้ มันเป็นไอ เดี๋ยวก่อนเด้อพ่อแม่พี่น้อง ผู้ใดอยู่แถวกรุงเทพและปริมณฑลอ่ะ โอ้ เขารับจัดแต่งสวน พวกสวนต้นไม้ สนามหญ้าใช่ไหมโอ้ ครับผม ทั่วประเทศไทยนะโอ้ ถ้าจัดนะ ครับผม ทั่วประเทศไทย ถ้าใครอยากให้โอไปจัดสวนให้เขา มีคอมพิวเตอร์กราฟิกของเขา เขาแต่งมาตรงนั้น ต้นไม้นะครับ ไปซื้อ ต้องเอารถหกล้อ รถอะไรไปซื้อแถวภูทับเบิก ไปซื้อแถวเขาค้อใช่ไหมโอ ต้นหนึ่ง 4-5 พันน่ะโอ เขาเป็นจัดแบบในกรุงเทพ เขาก็จัดแบบดี แบบต้นสนต้นอะไรเงี้ย เขามาลงแบบต้นไม้เมืองหนาวอ่ะ เขาจะมาลง โอ้ แบบสวย แล้วแต่ขนาดนะ แล้วแต่ขนาดครับผม ถ้าใครอยาก ไอ้นี่ก็ติดต่อมาทางผู้บ่าวพันธุ์แซ่บเด้อ เดี๋ยวโอไปจัดสวนให้ ใครทำบ้านใหม่ๆ อะไรเงี้ย โอจัดให้หมด หรือในโครงการหมู่บ้านเนี่ย โอเคนะครับ โอนี่สุดยอดเลยครับ ทำจนได้เอเวอเรสต์สี่คันแล้ว เอาบอกเอาคันนั้นมาขายหน่อย อะไรนะ ไอ้รีโว รีโวตัวนั้นไว้ขน ผู้ใดอยาก ไอ้ที่รับแต่งสวนนะครับ ในกรุงเทพปริมณฑล โอ้ อยู่รามเนี่ย รามอินทราใช่ไหม ใช่ครับ อยู่รามอินทรา เดี๋ยวนี้จัดอยู่ไหนนะ ตอนนี้อยู่รัตนาธิเบศร์ รัตนาธิเบศร์ นนทบุรี นนทบุรีครับ โอ้ กำลังจัดสวนอยู่ กะถิ่มลูกน้องไว้อะ สร้างงาน สร้างงานแล้วโอ้กะมาเที่ยวหาพวกผมเนี่ยครับ ผู้ใดที่อยากจัดสวนจัดหยังครับ ก็ติดต่อมา ทางผู้บ่าวพันธุ์แซ่บเด้อ ราคากันเอง ราคากันเอง โอ้ สุดยอดครับ ไปเห็น โอ้ย คือออกแบบในคอมพิวเตอร์กราฟิกแล้ว สิเอาตรงนั้นไว้ตรงไหน ตรงไหน สามารถชี้ได้เลยแม่นบ่ สามารถ โอ้ ทำกราฟิกขึ้นมา กราฟิกขึ้นมาแล้วก็พ่อแม่พี่น้อง ผู้ใดที่อยากเฮ็ดสวนก็ อยากชี้ว่า ตรงนี้ผมจะเอาจุดนี้ ตรงนี้เอาจุดนี้ ตรงนี้เอาต้นไม้ตรงนี้ลงตรงนี้ ได้เบิดครับ โอ้ อันนี้สุดยอด เดอะเบสครับ แต่ผู้บ่าวพันธุ์แซ่บนี่ บ่มีหยังครับ ถ่ายคลิป พานผู้เฮ็ดหยังอะ นั่งกอดเขา ซึมเศร้าเอาจังใดดี เดี๋ยวเรากินกันไปก่อน เดี๋ยวถ่าเขียวพันจุมา ไอ้คลิปนี้ก็สิโดนโพดเนาะ เดี๋ยวถ่าแป๊บนึงครับ ถ่าเขียวพันจุมาบ่ ถ้าบ่จุมา บ่มา เขาก็อีนำกันนั่นเลย เอา คลิปมันสิยาวโพด เดี๋ยวผมใส่เอฟเฟกต์บ่ได้พะนะ โอ้ ชิมหน่อย โอ้ ดูโอ้ โอ้ย โอ้ย จวด จวด คนใต้นะครับ เอาพานภูจักหน่อย พานภู พอแล้ว ไอ้จักหน่อยเนี่ย อันไหน เนื้อ เอาสี่กะทัด สี่ สามพอ สาม เนื้อพร้อม เนื้อพร้อม เนื้อพร้อมนี่ครับ พานภู ปุ้ย เลย เฮ้ย เอา ถ้าเขียวพันแซ่บมา ก็เดี๋ยวจังไทยเขียวพันแซ่บครับ เขียวพันจุ มื้อเขียวพันแซ่บ เอาครับ เดี๋ยวรอแป๊บหนึ่ง บุ้ย สร้อยเป็นแต่แซ่บอีหลีป่ะโอ้ จวด คนใต้ มาทีมงานผู้บ่าวพันแซ่บต้องกินให้เป็นไปซั่น หวานเจี๊ยบ หวานเจี๊ยบพี่ ผู้บังคับอยู่ เอาครับ เฮากะสิลากันเนาะ เฮาว่าคลิปมันยาว พวกน้องแต่ย่างตลาดเนาะโอ้เนาะ ครับ น้องภู ครับผม ยิงในแม่ ยิ้มในแม่แขวอ่ะ บ่ บ่เพิ่นนี่ พอหอมปากหอมคอ หอมปากหอมคอครับ ถ่าบ่าวเขียวบ่ไหวแล้วครับ เดี๋ยวเฮากะสิลาพ่อแม่พี่น้องไว้ส่ำนี้ พ้อกันคลิปหน้าครับ กับทีมงานผู้บ่าวพันแซ่บครับ กับโอพันแซ่บครับผม พานภู สวัสดีครับ สาวกิ๊กครับ สาวปุ๋ยก็ยังบ่ตื่นบ่ สาวกิ๊ก กำลังมา กำลังมา เดี๋ยวถ้ามีหยัง เดี๋ยวต่อกับอีทายต่อเด้อครับ อ่ะ คลิปนี้ผมทีมงานกับลาเท่านี้แหละครับ สวัสดีครับผม สวัสดีครับ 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 มาแล้วครับ มาแล้วครับ เอาบ่าวเขียว ซิมพ่อแม่พี่น้องเบิ่งจักคำหนึ่งสิสรุปคลิป 51 ตารางวา 150 ตารางเมตร เอ้ย ตารางเมตรนี่อยู่ข้างนอกใช่ปะ โอ้ย บ่าวเขียวเป็นไง เออ เอา ครับ เอา ช่างพุทธ ช่างพุทธมาซิมดู ซอยจุ เออ เอานี่ครับ ชิม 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 หิวข้าวยัง ครับ ไม่ถนัดเหรอ อุ้ย ลองดู ลองดูครับ ไม่ลองไม่รู้ อ่ะ บ่าวเขียว ฝากพ่อแม่พี่น้องได้เป็นหยัง ติดงานบ่ ครับผม ติดงานหลายเนาะ โอ้ ช่วงนี้รับงานแสนอีกนี่ เอาไอ้ซิมอีกจักตอน นี่เอาตับ เออ โอ้ย มือโลด มือ มือ พูดแหละเว้ย จูนพูดแหละ บ่าวเขียว เฮ้ย จวดไหม จวดเว้ย เนี่ยนะครับ สูตรบ่าวเขียว มาบ่ทันหมู่ แซ่บบ่ แซ่บบ่ เอาคลิปนี้ก็ลาเท่านี้แหละครับ เอาลาอีหลีวันเนี้ย เอาบ่าวเขียว สวัสดีพ่อแม่พี่น้องเนี่ย สวัสดีครับ เอาพางชุด พางพุด เดี๋ยวอีออกคลิปว่าผมดูอยู่ ครับ สวัสดีครับ บ่าวโอ สาวเมย์ สาวกิ๊ก สาวเมย์ กราฟิก สวัสดีหน่อย พี่บิว พี่บิว ฮะ สาวเมย์สวัสดีหน่อยเร็ว สาวเมย์สวัสดีหน่อยครับ โอ้ สวัสดี งามงาม งามงามครับ ใครอยู่สาวปุ๋ยยังบ่ทันมานะครับพ่อแม่พี่น้อง เอาคลิปนี้เอาไว้เท่านี้ พ้อกันคลิปหน้าครับ